채소이랑 영양 상상해서 언니가 채소를 잡아줬다. 난 바짝 물어서 또 있는 다연이 채소랑 노는 게 행복하다. 행복했어, 다현아? 채소랑 다연이랑 키가 2배 차이 난다. 그리고 또 나이는 몇 살 차이게? 6살 차이. 6살 차이 나지? 동생도 언니가 챙겨주니까 좋은 뜻. 꿈에서도 보고 싶은 채소리. 채소이랑 같이 노니까 기분이 어땠는데? 행복하다. 밥도 맛있게 먹고 카페 가서 휴식했다. 그래, 카페 가서 간식도 먹었지? 응. 간식 뭐 먹었어? 난 주스. 또한 가서 사망치기 했다. 채소를 하는 게 너무 귀엽다. 채소를 쫓아다녔다. 얼마큼 쫓아다녔어? 조금 쫓아다녔다. 언니들도 같이 하고 서로 꼭 껴안아주는데 너무 좋다. 채소리도 언니 좋아하나 봐, 그치? 채소이도 언니 저녁 먹고 아이스크림 같이 먹고 채소리랑 같이 놀았다. 끝!